ओम शांति। आज के बाबार 20/11/2020 मुरली। आज बाबार मुरलिर विशेष पॉइंट बाबार खूबी गुरुत्वपूर्ण आज के दुटो कथा बोलेছেন এবং खूब नवीन कथा बोलेছেন যে बच्चे তোমরা সত্য যুগ ত্রেতা দাপর কলি এরকম চারটে যুগের চক্র লাগিয়ে এখন কলিযুগের একদম শেষ সীমানায় পৌঁছে গেছো, শেষ মানে পয়েন্টে পৌঁছে গেছো। এর উপরে আর কলিযুগের কোনো পয়েন্ট নেই। তো তোমরা সবসময় এটা মনে রাখো যে এবার আমাদেরকে এই সঙ্গম যুগটা পার করে সত্যযুগে প্রবেশ করতে হবে। সত্যযুগে তোমরা গ্রাম দেখতে পারছো, সত্যযুগের হাবভাব দেখতে পারছো। তো যেমন কোনো দূর দেশ থেকে কেউ যদি নিজের বাড়িতে আসে, নিজের গ্রামের বাড়িতে, তো যখন পুরো যাত্রা কমপ্লিট হয়ে যায়, জাস্ট এখন নিজের গ্রামে ঢুকবে, তখন তার আগেই কিন্তু অনেক কিছু সিন সিনারি দেখা যায় এবং যেই গ্রামে ঢুকছে তখন জোরে আওয়াজ দিলে গ্রামের লোক সারাও দেয়। তো ঠিক সেরকম বাবা বলছে তোমরা এখন সূক্ষ্মবতনে গিয়ে সত্যযুগের দেবী দেবতাকে দেখতে পারছো। তার মানেই এখন সত্যযুগ দেবী দেবতাদের যুগ খুব কাছে এসে গেছে। তো আর তোমরা এই পুরনো দুনিয়াকে একদম ফিরিয়ে দেখো না, কোনো রকম তোমরা পুরনো দুনিয়ার প্রতি আকর্ষণ রেখো না, পুরনো দুনিয়ার কোনো কথাতেই তোমরা মন বুদ্ধিকে লাগাও না। কেন তোমরা কলিযুগ প্রতি দুনিয়াকে পিঠ দেখিয়ে দিয়েছো, আর নতুন করে তাদেরকে আবার মুখ দেখিও না। তারপরে বাবা বললেন যে কি একটা কথা সবসময় মনে রাখলে তোমাদের পুরুষার্থ খুব তীব্র হয়ে যাবে, এগিয়ে যাবে। তো বাবা বলছেন যে ভুলেও তোমরা অতীতের কথা মনে করো না। তো ছোটোবেলা যা করেছো বা বিয়ে যা হয়েছে, সংসার হয়েছে বা পূর্ণ কোনো ঘটনাকে নিয়ে বেশি ভাবা, বেশি ঘাঁটা, এসব পুরো সময় নষ্ট করা হচ্ছে। তো আগে তোমরা নিজের চিন্তনে আনবে, তারপরে বর্ণন করবে, আরেকজনকে শোনাবে, তো তারও সময় নষ্ট হচ্ছে। তো অতীতকে একদম ভুলে যাও যে ও এরকম করেছে বলে আমার এটা হলো, ও এরকম করেছে বলে আমার এটা হলো। পাস্ট ইজ পাস্ট, মানে কাল পর্যন্ত যা ঘটনা ঘটে গেছে সেটাকেও তোমরা বিন্দু লাগাও, একদম বিন্দু লাগাও। আর বর্তমানে দাঁড়িয়ে তোমরা তোমাদের লক্ষ্যের দিকে মুখ রাখো যে আমাকে কি হতে হবে। লক্ষ্য হচ্ছে আমাকে কর্মাতীত হওয়া, লক্ষ্য হচ্ছে আমাকে ফরিস্তা হওয়া, লক্ষ্য হচ্ছে আমাকে সত্যযুগে উঁচু পদ পাওয়া, দেবী দেবতা হওয়া। তো নিজের লক্ষ্যের দিকে বারবার তোমরা অ্যাটেনশন দাও আর এগিয়ে যাও। তারপরে বাবা বললেন যে অনেক বাচ্চারা শেষের দিকে এসেও, লাস্টেও এসে এত তীব্র পুরুষার্থ করবে যে যারা অনেক দিন থেকে পুরুষার্থ করছে তাদেরকেও তারা পার করে দেবে, তারা এগিয়ে যাবে। তো আজকে বাবা পুরো মন বুদ্ধিকে পতিত দুনিয়া, কলিযুগী দুনিয়া থেকে কিনারা করে একদম সত্যযুগকে দেখার জন্যে মন বুদ্ধিকে তৈরি করতে বলছেন। আসুন এবার বাবার মুরলি পুরো বিস্তারিতভাবে শুনবো। মিঠে बच्चे, तुम अभी बिल्कुल सडपंथ पर खड़े हो। तुम्हें अब इस पार से उस पार जाना है, घर जाने की तैयारी करनी है। বাবা বলছেন যে এখন তোমরা একদম রাস্তার শেষ ধারে দাঁড়িয়ে আছো, এবার তোমরা এই পার থেকে ওই পার যাচ্ছ। তো তোমাদেরকে সেরকম প্রস্তুতি নিতে হবে যে আমরা এই কলিযুগ পুরনো দুনিয়ার একদম শেষ কিনারায় পৌঁছে গেছি, আর এবার এই সঙ্গম যুগ পার হয়ে আমরা সত্যযুগে যাচ্ছি। তার আগে আমরা নিজের বাড়িতে যাব। আজকের প্রশ্ন, कौन सी एक बात याद रखो तो अवस्था अचल अडोल बन जाएगी। বলছে কি একটা কথা সবসময় মনে রাখো, তাহলে অবস্থা তোমাদের অচল অডোল হয়ে যাবে। তো বাবা উত্তরে বলছেন पास्ट इज पास्ट, बीती का चिंतन नहीं करना है, आगे बढ़ते रहना है। বলছেন পুরাতন কথা, অতীতের কথা মনে করো না, একদম पास्ट इज पास्ट। আর বর্তমানে দাঁড়িয়ে সবসময় ভবিষ্যকে দেখো, এগিয়ে যাও। सदा एक की तरफ देखते रहो तो अवस्था अचल अडोल हो जाएगी। तुमने अब कलयुग की हद छोड़ दी है, फिर पिछाड़ी की ओर क्यों देखते हो। उसमें बुद्धि जरा भी न जाए, यही है सूक्ष्म पढ़ाई। বলছে তোমরা তো কলিযুগের সমস্ত কিনারা ছেড়ে দিয়েছো, তাহলে তোমরা অতীতের কথা কেন ভাবছো। একদম বুদ্ধি যেন তোমাদের পুরনো সংসারের দিকে না যায়, পুরনো ব্যাপারে না যায়। এটাও তোমাদের পড়ায় একটা সাবজেক্ট, এটাও একটা ধারণা। ওম শান্তি।
दिन बदलते जाते हैं, टाइम पास होता जाता है। विचार करो, सतयुग से लेकर टाइम पास होते होते अभी आकर कलयुग के भी किनारे पर खड़े हो। बाबा केमन आज के समय दर्शन कराচ্ছেন যে কিভাবে এক একটা দিন পার হয়ে যাচ্ছে, টাইম পার হয়ে যাচ্ছে। তো বিচার করো তোমরা যে সত্যযুগ থেকে টাইম পাস হতে হতে এখন একদম কলিযুগের শেষ কিনারায় তোমরা দাঁড়িয়ে আছো। तो यह सतयुग, त्रेता, द्वापर, कलयुग का चक्र भी जैसे कि मॉडल है। सृष्टि तो बड़ी लंबी चौड़ी है, तो उनके मॉडल रूप को बच्चों ने जान लिया है। आगे यह पता नहीं था कि अब कलयुग पूरा होता है, अब मालूम पड़ा है। तो बच्चों को भी बुद्धि से सतयुग से लेकर चक्र लगाए कलयुग के अंत में किनारे पर आकर ठहरना चाहिए। समझना चाहिए, टिक टिक होती रहती है, ड्रामा फिरता रहता है, बाकी क्या हिसाब रहा होगा, जरा सा रहा होगा, आगे पता नहीं था, अभी बाप ने समझाया है। বাবা বলছেন যে টিক টিক করে ড্রামা 5000 বছরের পুরো সার্কেল কমপ্লিট করলো। এবার তোমরা একদম কলিযুগের শেষ পয়েন্টে দাঁড়িয়ে আছো। এবার 12টা বাজবে কলিযুগের, একদম সত্যযুগে তোমরা আবার প্রবেশ করতে যাচ্ছ। মাঝখানে পরমধামে একটুখানি রেস্ট করতে যাবে। তো বাবা বলছে এই রহস্যটা তো দুনিয়াতে কেউ জানে না তোমাদের ছাড়া। তো आने का और निकलने का गेट होता है ना, তো বাবা বলছে যেমন একটা প্রবেশ করার গেট থাকে, একটা এক্সিট মানে বাইরে যাওয়ার গেট থাকে। তো সত্যযুগে আমরা আসবো পরমধাম থেকে, তো পরমধাম থেকে আসার গেট খোলা আছে কলিযুগ পর্যন্ত, মানে সত্যযুগ থেকেই খুলে যায়। তো সত্যযুগ, ত্রেতা, দাপর, কলি মানে 4টে যুগে পরমধাম থেকে 4টে যুগেরই আত্মা আসছে। তো ওই গেটটা সবসময় খোলা আছে, কিন্তু এখন আসার গেট বন্ধ হয়ে যাবে, তারপরে যাওয়ার গেট খুলবে একদম কলিযুগের শেষে। তো পরমধাম যখন পুরো খালি হয়ে যাবে তারপরে আবার যাওয়ার গেট খুলবে। তো এটাকেই বলা হচ্ছে অগম এবং নিগমের ভেদ। এটাকেই দেখানো হচ্ছে যে মহাদেবের হাতে ডমরু, তো সেই ডমরু বাজিয়ে উনি অগম নিগমের ভেদ খুলতেন। বাস্তবে ডমরু এমনি কোনো কাঠের ডমরু নয়, কিন্তু এটা হচ্ছে জ্ঞানের ডমরু। বাবা বাজিয়ে বাজিয়ে এরকম आशा एवं जावर रहस्यटा खुलছেন। तो यह भी ऐसे है, बच्चों को समझाना चाहिए, बाकी थोड़ा किनारा है। यह पुरुषोत्तम संगम युग है ना, अभी हम किनारे पर हैं, बहुत थोड़ा समय है। अब इस पुरानी दुनिया से ममत्व निकालना है, अब तो नई दुनिया में जाना है। समझानी तो बड़ी सहज मिलती है, यह बुद्धि में रखना चाहिए, चक्र बुद्धि में फिरना चाहिए। अभी हम कलयुग में नहीं हैं, तुमने इस हद को छोड़ दिया है, फिर उस तरफ वालों को याद क्यों करना चाहिए। বলছে তোমরা তো কলিযুগের একদম কিনারায় এসে দাঁড়িয়ে আছো, সঙ্গম যুগে আছো, তাহলে কলিযুগকে তো ছেড়েই দিয়েছো, তাহলে কলিযুগের মানুষ আত্মীয় স্বজনকে কেন মনে করছো। जबकि छोड़ दिया है पुरानी दुनिया को, अब पुरुषोत्तम संगम युग पर हैं, फिर पिछाड़ी में देखें भी क्यों। बुद्धि योग विकारी दुनिया से क्यों लगाएं। अच्छे बुद्धि योग विकारी दुनिया থেকে কেন লাগাচ্ছো। तो यह बड़ी सूक्ष्म बातें हैं, बाबा जानते हैं। कोई कोई तो रुपये से एक आना भी समझते नहीं है। বাবা বলছেন এখনও অনেক বাচ্চা আছে যে বাবার এত সুন্দর জ্ঞান মুরলি শোনার পরেও তারা বোঝেই না যে বাবা কি বলতে চাইছেন। ভক্তি মার্গের গীতা যেমন পড়ে সেরকম মুরলি শুনে নেয়, কিন্তু আসল সার বাবা কি বলছেন সেটা বোঝার চেষ্টাই করেন না। তো सुना और भूल जाते हैं, तुमको पिछाड़ी तरफ नहीं देखना है, बुद्धि से काम लेना है। हम पार निकल गए, फिर पिछाड़ी में देखे ही क्यों। पास्ट इज पास्ट, बाप कहते हैं कितनी महीन बातें समझाते हैं, फिर भी बच्चों का कांध पिछाड़ी में क्यों लटका रहता है। अच्छा আমি কত গুজ্জ গুজ্জ কথা তোমাদেরকে ডেলি শোনাচ্ছি, তাও তোমাদের পুরনো দুনিয়ার প্রতি আকর্ষণ কেন যাচ্ছে না। कलयुग की तरफ लटका हुआ है,
बाप कहते हैं कांध इस तरफ कर दो। বাবা বলছে যে তোমাদের কাঁধ এখনো কলিযুগের দিকে ঝুলছে, তো কাঁধকে এদিকে সত্যযুগের দিকেই করো। মানে কলিযুগের দিকে কাঁধ করা মানে কি, কলিযুগে কি হচ্ছে না হচ্ছে সেটা জানা শোনা। তো বলছে ওদিক থেকে কাঁধ সরাও আর সত্যযুগের দিকে করো, তাহলে সত্যযুগের দৃশ্য দেখতে পারবে। तो वह पुरानी दुनिया अब तुम्हारे काम की चीज़ नहीं है। बाबा पुरानी दुनिया से वैराग्य दिलाते हैं, नई दुनिया सामने खड़ी है, पुरानी दुनिया से वैराग्य। तो विचार करो, ऐसी हमारी अवस्था है। बाप कहते हैं पास्ट इज पास्ट, बीती बातों को चितवो नहीं। বলছে একদম পুরনো কথাকে অতীত কথাকে बिंदु लगाओ। पुरानी दुनिया में कोई आस नहीं रखो, अब तो एक ही ऊंच आस रखनी है, हम चले सुखधाम। बुद्धि में सुखधाम ही याद रहना चाहिए, पिछाड़ी में क्यों फिरना चाहिए। परंतु बहुतों की पीठ मुड़ जाती है। বলছেন যে কলিযুগকে তো তোমরা টাটা বাই বাই করে দিয়েছো, কলিযুগকে তো পিঠ দেখিয়ে দিয়েছো, তাহলে আবার তোমরা পিঠ মুড়ে কেন কলিযুগের দিকে তাকাচ্ছ। तुम अभी हो पुरुषोत्तम संगम युग पर, पुरानी दुनिया से किनारा कर लिया है, यह समझ की बात है ना। कहाँ ठहरना नहीं है, कहाँ देखना ही नहीं है। বলছে কোনো রকম পূর্ণ দুনিয়ার আকর্ষণের দিকে যাও না, কোথাও দাঁড়িয়েও না, একদম সময় নষ্ট করা যাবেই না। बीते को याद नहीं करना है। बाप कहते हैं आगे बढ़ते जाओ, पिछाड़ी को नहीं देखो। তো যেরকম অনেক ভাই বোনরা নিজেরা যখন একজুট হয় বা মেলে তখন আলোচনা করে না যে আমি ভক্তি মার্গে এই তীর্থস্থানে গিয়েছিলাম, এই গুরুর কাছে গিয়েছিলাম, তখন উনি আমাকে এই আশীর্বাদ দিয়েছিলেন, আমি এই দর্শন করেছিলাম, বা আমার ছেলের বিয়ের সময় আমি এই করেছিলাম, মেয়ের বিয়ের সময় এই করেছিলাম, বা ছোটোবেলা এখানে পড়াশোনা করেছিলাম, আমার বাপের বাড়ি এখানে ছিল। তো বলছে এসব পুরনো কথা ভেবে বা চিন্তন করে তাকে বারবার মনের টিভিতে নিয়ে এসে দেখা, তো এগুলো সময় নষ্ট বা কারোর সঙ্গে বর্ণন করা, তো এগুলো একদম বাবা বলছে পূর্ণ অতীতকে বিন্দু লাগাও আর সঙ্গম যুগের এক একটা সেকেন্ডকে ভালো করে বাবার ইয়াদে পুরুষার্থে সেবায় সফল করো, সময় নষ্ট করো না। तो एक तरफ ही देखते रहो, तब ही अचल स्थिर अडोल अवस्था रह सकती है। বলছে বারবার মন বুদ্ধিকে চঞ্চল করো না, বিচলিত করো না, একদিকে একই লক্ষ্যে মন বুদ্ধিকে লাগাও, তবে তোমার মন অচল অডোল স্থির থাকবে। उस तरफ देखते रहेंगे तो पुरानी दुनिया के मित्र संबंधी आदि याद पड़ते रहेंगे। नंबरवार तो है ना, आज देखो तो बहुत अच्छा चल रहा है, कल गिरा तो दिल एकदम हट जाती है। ऐसी ग्रहचारी बैठ जाती है जो मुरली सुनने पर भी दिल नहीं होती। বলছে কেউ কেউ আছে আজকে খুব ভালো যোগ করছে, পুরুষার্থ করছে, বাবা বাবা করছে, আবার এমন মায়া থাপ্পড় মেরে দেয় যে একদম নিচে নেমে যায়। তো বাবা বলছে এমনও গ্রহচারী বসে যায় যে বাবার মুরলি আর শুনতেও ভালো লাগে না। তো বাবা বলছে এরকম নিজের চেক করো যে আমার স্থিতি এরকম নেই তো, আমার অবস্থা এরকম নেই তো। तो बाप कहते तुम अभी संगम पर खड़े हो तो रुख आगे रखना चाहिए, आगे है नई दुनिया, तब ही खुशी होगी। अब बाकी सड पंथ बहुत समीप किनारे पर हैं। कहते हैं ना अभी तो अपने देश के झाड़ देखने में आते हैं, आवाज़ करो तो झट वह सुनेंगे। सड पंथ अर्थात बिल्कुल सामने हैं। যেমন বহুদিনের পরে কেউ বিদেশ থেকে নিজের আসল গ্রামের বাড়িতে আসে, তো একদম মানে গ্রামের বাড়ির সামনে কাছাকাছি পৌঁছে গেছে, তো ওখান থেকে যদি রাস্তা থেকে নিজের গ্রামের লোককে ডাকলে তারা আওয়াজ দিয়ে দেবে এরকম। তো বাবা বলছে তোমরা এখন একদম সত্যযুগের একদম কাছে পৌঁছে গেছো। तुम याद करते हो और देवताएं आ जाते हैं। वैसे তোমরা যখন বাবার কাছে ভোগ লাগাতে যাও সুখবতনে আর বাবাকে স্মরণ করো বা দেবী দেবতাদেরকে স্মরণ করছো, তো তারা চলে আসছে, ইমার্জ হয়ে যাচ্ছে সুখবতনে, ব্রাহ্মণদের আর দেবতাদের মিলন হচ্ছে। তো তার মানে কত কাছে এসে গেছে ওরা। আগে থোড়েই আতে থে,
सूक्ष्म वतन में ससुर घर वाले आते थे क्या? अब तो पीहर घर और ससुर घर वाले जाकर मिलते हैं। बाबा হচ্ছে সঙ্গম যুগ হচ্ছে বাপের বাড়ি, আর সত্যযুগের দেবী দেবতারা হচ্ছে শ্বশুর বাড়ির লোক। তো সূক্ষ্মবতনে আমরা বাপের বাড়ি আর শ্বশুর বাড়ি দুটোরই লোকের সঙ্গে দেখা হচ্ছে সূক্ষ্মবতনে। फिर भी बच्चे चलते चलते भूल जाते हैं, बुद्धि योग पिछाड़ी में हट जाता है। तो बाप कहते हैं यह तुम सबका अंतिम जन्म है। बाबूजी এটা তোমাদের একদম শেষ জন্ম। तुम्हें पीछे नहीं हटना है, अब पार जाना है, उस तरफ से इस तरफ से उस तरफ जाना है। मौत भी नज़दीक होता जाता है, बाकी सिर्फ कदम भरना है। नाव किनारे आती है तो उस तरफ कदम उठाना पड़ता है ना। बाबा বলছেন যে যখন একদম ধারে নৌকা কাছে চলে আসে তখন কি হয়, মাটি থেকে পা উঠিয়ে নৌকাতে রাখতে হয় কি না? তো সেরকম তোমরা এখন সঙ্গম যুগে জ্ঞানের নৌকা পা রেখে দিয়েছো, কলিযুগের ধার ছেড়ে দিয়েছো, তাহলে আবার কেন কলিযুগের দিকে তাকাচ্ছ? তোমাদের নৌকা অনেকটা এগিয়ে গেছে, সত্যযুগের দৃশ্য দেখা যাচ্ছে। तो तुम बच्चों को खड़ा होना है किनारे पर, तुम्हारी बुद्धि में है। आत्माएं जाती हैं अपने स्वीट होम, यह याद रहने से भी खुशी तुमको अचल अडोल बना देगी। यही विचार सागर मंथन करते रहना है। বাবা বলছেন এখন আমরা নিজের বাড়ি ফিরে যাব, এটা মনে রাখলেও তোমাদের স্থিতি খুব ভালো থাকবে। यह है बुद्धि की बात, हम आत्मा जा रही हैं, अब बाकी नज़दीक संड पंथ है, बाकी थोड़ा समय है, इसको ही याद की यात्रा कहा जाता है। यह भी भूल जाते हैं, चार्ट लिखना भी भूल जाते हैं। बच्चे अनेक बाच्चारा चार्ट लेखाओ भूले जाए। अपने दिल पर हाथ रखकर देखो, बाबा जो कहते हैं कि हम अपने को ऐसे समझो हम नज़दीक सड पंथ पर खड़े हैं, ऐसी अवस्था हमारी है। বাবা বলছে নিজেকে দেখো যে আমরা সত্যি করে মন বুদ্ধি দ্বারা এই পুরনো কলিযুগী দুনিয়া থেকে সব কিছু নিজেকে সরিয়ে নিয়েছি, এরকম অবস্থা আছে যে দুনিয়ার প্রতি আমাদের संपूर्ण वैराग्य। तो बुद्धि में एक बाबा ही याद हो। बाबा याद की यात्रा भिन्न भिन्न प्रकार से सिखलाते रहते हैं। इस याद की यात्रा में ही मस्त रहना है, बस अब हमको जाना है। यहाँ है सब झूठे संबंध, सच्चा सतयुग का संबंध है। अपने को देखो हम कहाँ खड़े हैं, सतयुग से लेकर बुद्धि में यह चक्र याद करो। तुम स्वदर्शन चक्रधारी हो ना, सतयुग से लेकर चक्र लगाए आकर किनारे पर खड़े हो। सड पंथ हुआ ना। कई तो अपना टाइम बहुत व्यर्थ गंवाते रहते हैं, 5-10 मिनट भी मुश्किल याद में रहते होंगे। बाबा বলছেন অনেকেরা নিজের সময় খুব নষ্ট করে, 5-10 মিনিটও মুশকিলে সারাদিন বাবাকে স্মরণ করে। তো বাবা বলছে এভাবে তোমরা ফালতু কথা, অতীতের কথা, পাস্টের কথা ভেবে নিজের সময় নষ্ট করো না। स्वदर्शन चक्रधारी तो सारा दिन बनना चाहिए, ऐसे तो है नहीं। बाबा भिन्न भिन्न तरीके से समझाते हैं, आत्मा की ही बात है। तुम्हारी बुद्धि में चक्र फिरता रहता है, बुद्धि में यह याद क्यों नहीं रहनी चाहिए, अभी हम किनारे पर खड़े हैं। यह किनारा बुद्धि में क्यों नहीं याद आता है, जबकि जानते हो हम पुरुषोत्तम बन रहे हैं, तो जाकर किनारे पर खड़े रहो, जो मुआफिक चलते ही रहो। क्यों नहीं यह प्रैक्टिस करते हो, क्यों नहीं चक्र बुद्धि में आता है। বাবা একদম সিরিয়াসলি আমাদেরকে বলছেন যে কেন তোমরা পুরুষোত্তম হওয়ার পুরুষার্থ করছো না, কেন তোমরা অশরীরী অবস্থার অভ্যাস করছো না, কেন সুদর্শন চক্রধারী হচ্ছ না। তোমরা তো জানো যে এখন তো এই নাটক শেষ, এবার তো আমাদেরকে বাড়ি ফিরে যেতে হবে, তাহলে এই ব্যাপারে তোমরা অ্যালার্ট নেই কেন, এখনও পূর্ণ দুনিয়া কেন আকর্ষণ করছে।
तो और कोई भी बाहर का वातावरण झंझट न रहे। दिन प्रतिदिन तुम बच्चों को साइलेंस में ही जाना है, टाइम वेस्ट नहीं गंवाना है। पुरानी दुनिया को छोड़ नए संबंध से अपना बुद्धि का योग लगाओ। योग नहीं लगाएंगे तो पाप कैसे कटेंगे? तुम जानते हो यह दुनिया ही खत्म होनी है। इनका मॉडल कितना छोटा है, 5000 वर्ष की दुनिया है। अजमेर में स्वर्ग का मॉडल है, परंतु किसको स्वर्ग याद आएगा क्या? वह क्या जाने स्वर्ग से। বাবা বলছেন যে আজমেরে একটা খুব সুন্দর স্বর্গের মডেল বানানো আছে। শনি মন্দির বলে একটা জায়গা আছে, সেখানে পুষ্পক রথ দেখানো হয়েছে এবং পুরো মহলমারি সোনার দেখানো হয়েছে। এখনও ওটা আসল সোনার। তো বাবা বলছে একটা মহল একটা গ্রামকেই পুরো সোনার দেখানো হয়েছে। তো বাবা বলছেন যে ওটা দেখে কি মানুষ ভাববে যে সত্যি করে স্বর্গ কি এরকমই হবে? তো আসল স্বর্গকে তো কেউ জানেই না। समझते हैं स्वर्ग तो 40,000 वर्ष के बाद आएगा। तो बाप तुम बच्चों को बैठ समझाते हैं, इस दुनिया में काम काज करते बुद्धि में यह याद रखो कि यह दुनिया तो खत्म होने वाली है, अब जाना है। हम पिछाड़ी में खड़े हैं, कदम कदम जूं मिसल चलता है। मंजिल कितनी बड़ी है, बाप तो मंजिल को जानते हैं ना। बाप के साथ दादा भी इकट्ठा है, वह समझाते हैं तो क्या यह नहीं समझा सकते? यह भी सुनते तो है ना। क्या यह ऐसे ऐसे विचार सागर मंथन नहीं करता होगा? श्री बाबा बोलছেন कि ब्रह्मा बाबा की ज्ञानेर मनन चिंतन करें ना, उनिও तो सब समय ज्ञानेर विचार सागर मंथन करते थाकेन। तो बाप तुमको विचार सागर मंथन करने की पॉइंट्स देते रहते हैं। ऐसे नहीं कि बाबा बहुत पिछाड़ी में है। अरे यह तो दुम लटका हुआ है, फिर पिछाड़ी में कैसे होगा? तो यह सब गुह्य गुह्य बातें धारण करनी है, गफलत छोड़ देनी है। বলছে এটা ভেবো না যে ব্রহ্মা বাবা পুরুষার্থ খুব ধীরে ধীরে চলছে, বা বলছে শিব বাবা ওনার মধ্যে বসে আছে, ওনাকে সবসময় বাবা অ্যাটেনশন দেওয়া করাচ্ছে, তাড়া দিচ্ছেন, তো ওনার পুরুষার্থ সবার আগে যাচ্ছে। তো তোমাদেরকেও সব রকম গফলতি ছেড়ে দিতে হবে। तो बाबा के पास 2-2 वर्ष के बाद आते हैं। क्या यह याद रहता होगा कि हम नज़दीक किनारे पर खड़े हैं? বলছে 2 বছর পর পর বাবার কাছে আসে, তখন কি আর মনে থাকবে যে আমরা এখন কলিযুগের একদম শেষ কিনারায় দাঁড়িয়ে আছি? अभी जाना है, ऐसी अवस्था हो जाए तो बाकी क्या चाहिए? बाबा ने यह भी समझाया है, डबल सिरताज यह सिर्फ नाम है, बाकी लाइट का ताज वहाँ कोई रहता नहीं है। बाबा বলছেন যে দেবী দেবতাদেরকে ডবল শির তাজ বলা হয়, মানে মাথায় দুটো তাজ আছে, একটা রাজমুকুট আর একটা পবিত্রতার তাজ। কিন্তু সত্যি করে চলতে ফিরতে পবিত্রতার তাজ যে লাইটের তাজ, ওটা স্থূল চোখে দেখা যাবে এরকম কোনো লাইট চারিদিকে ফুটে উঠবে না। বলছি যেহেতু তাদের চেহারার মধ্যে প্রচণ্ড দিব্যতা থাকবে, একটা অদ্ভুত অসীম দিব্যতার বা তেজময় একটা চেহারা, কিন্তু এটা না যে চারিদিকে মাথার চারিপাশে আভামণ্ডলে কোনো লাইট জ্বলবে এরকম কিছু নেই। यह तो पवित्रता की निशानी है। जो भी धर्म स्थापक हैं उनके चित्रों में लाइट जरूर दिखाते हैं, क्योंकि वह वाइसले सतो प्रधान हैं, फिर रजो तमो में आते हैं। तुम बच्चों को नॉलेज मिलती है, उसमें मस्त रहना चाहिए। भल तुम हो इस दुनिया में, परंतु बुद्धि का योग वहाँ लगा रहे। इनसे भी तोड़ तो निभाना है, तो जो इस कुल के होंगे वह निकल आएंगे। सैपलिंग लगना है। आदि सनातन देवी देवता धर्म वाले जो होंगे वह जरूर आगे पीछे आएंगे। पिछाड़ी में आने वाले भी
आगे आने वालों से तीखे जाएंगे। यह पिछाड़ी तक होता रहेगा। বলছেন কিছু কিছু আত্মা আছে যারা একদম শেষ সময় আসবে, কিন্তু শেষে এসেও তারা এত ফাস্ট পুরুষার্থ করবে যে যারা অনেক আগে থেকে এসে আছে তাদেরকেও তারা পার করে দেবে এবং তাদের থেকে এগিয়ে যাবে। तो यह पिछाड़ी तक होता रहेगा। वह पुरानों से तीखे कदम बढ़ाएंगे। सारा इम्तहान है याद की यात्रा का। भल देरी से आए हैं, याद की यात्रा में लग जाएं और सब धंधा धोरी छोड़ इस यात्रा में बैठ जाएं। भोजन तो खाना ही है। अच्छी रीति याद में रहें तो इस खुशी जैसी खुराक नहीं। বাবা বলছেন যদি খুব ভালো করে তোমরা যদি যোগ লাগাও তাহলে এত খুশি এত আনন্দ মনে ভরবে যে সে খুশির মতন আর অন্য কিছু থাকবে না। মনে হচ্ছে ভালো ভালো খাওয়াও, ওর ওই খুশির কাছে কিছুই নেই। तो यही तात लगी रहेगी। अभी हम जाते हैं, 21 जन्मों का राज्य भाग्य मिलता है। लॉटरी मिलने वालों को खुशी का पारा चढ़ जाता है ना। तुमको बहुत मेहनत करनी है। इसको ही अंतिम अमूल्य जीवन कहा जाता है। याद की यात्रा में बहुत मजा है। हनुमान भी पुरुषार्थ करते करते स्थैर्यम बनाना। भंभोर को आग लगी, रावण का राज्य जल गया, यह एक कहानी बना दी। बाप यथार्थ बैठ समझाते हैं। रावण राज्य खलास हो जाएगा। स्थैर्यम बुद्धि इसको कहा जाता है। बस अब सड पंथ है, हम जा रहे हैं। इस याद में रहने का पुरुषार्थ करो तो खुशी का पारा चढ़ेगा। বাবা বলছেন যে তোমাদেরই শাস্ত্রে यादगार আছে। রামায়ণে দেখানো হয়েছে যে হনুমান সবসময় রাম রাম বলতো এবং তার রোম রোমে রাম নাম লেখা ছিল এবং এক রামের মধ্যে একাকার ছিল। তো আর এত শক্তি তার যে রাবণের লঙ্কাকে আগুন লাগিয়ে দিয়েছিল। তো সেরকম বাবা বলছে যে ওটা তো একটা গল্প, কিন্তু আসল यादगार তোমাদের আছে। তোমরা যদি প্রত্যেক শ্বাসে শ্বাসে নিঃশ্বাসে বাবাকে যদি স্মরণ করো এবং এক বাবা ছাড়া তোমাদের মন বুদ্ধিতে যদি কেউ না থাকে, দিলে দিলারাম বাবা ছাড়া কিছু না থাকে, স্থিতি একদম এক বাবার ইয়াদে লভলীন থাকে, তাহলে তোমাদের এই যোগের শক্তি দ্বারাই এ রাবণ রাজ্যে আগুন লেগে যাবে আর এটা খালাস হয়ে যাবে। বাবা বলছেন তো এখন সবসময় এটা মনে রাখো যে আমরা তো রাবণ রাজ্যের লোক নয়, আমরা তো রাবণ রাজ্যকে খুব তাড়াতাড়ি আমরা বিনাশ করার চেষ্টা করছি। तो योग से आयु भी बढ़ती है। तुम अभी दैवी गुण धारण करते हो, फिर वह आधा कल्प चलती है। इस एक जन्म में तुम इतना पुरुषार्थ करते हो जो तुम जाकर यह लक्ष्मी नारायण बनते हो, तो कितना पुरुषार्थ करना चाहिए। इसमें गफलत व टाइम वेस्ट नहीं करना चाहिए। जो करेगा सो पाएगा। तो बाप शिक्षा देते रहते हैं। तुम समझते हो कल्प कल्प हम विश्व के मालिक बनते हैं, इतने थोड़े टाइम में कमाल कर देते हैं, सारी दुनिया को चेंज कर देते हैं। बाप के लिए कोई बड़ी बात नहीं है, कल्प कल्प करते हैं। বলছেন যে দুনিয়াকে পরিবর্তন করা আমার জন্য কোনো নতুন কথা নয়, আমি তো কল্প কল্প এটাই করছি। बाप समझाते चलते फिरते खाते पीते अपना बुद्धि योग बाप से लगाओ। यह गुप्त बात बाप ही बच्चों को बैठ समझाते हैं। अपनी अवस्था को अच्छी रीति जमाते रहो, नहीं तो ऊंच पद नहीं पाएंगे। तुम बच्चे नंबरवार पुरुषार्थ अनुसार मेहनत करते हो, समझते हो अभी तो हम किनारे पर खड़े हैं, फिर पिछाड़ी में हम क्यों देखें। आगे कदम बढ़ते रहते हैं, इसमें अंतर्मुखता बहुत चाहिए। इसलिए कछुए का भी मिसाल है। यह मिसाल आदि सब तुम्हारे लिए हैं। বাবা কচ্ছপের উদাহরণ দিচ্ছেন যে কচ্ছপ যেমন
যখন নিজের কাজ হয়ে যায় তখন নিজেকে গুটিয়ে নেয়। তো ঠিক সেরকম তোমরাও এত অন্তর্মুখী হও যে যেই কর্ম হয়ে গেল, কাজ বিশেষ হয়ে গেল, আর তারপরে নিজের মন বুদ্ধিকে সমস্ত ইন্দ্রিয়কে গুটিয়ে এক বাবার यादे একদম হারিয়ে যাও। তো এটা কচ্ছপের यादगार তোমাদের জন্য আছে। तो यह मिसाल आदि सब तुम्हारे लिए हैं। सन्यासी तो है ही हठ योगी, वह तो राजयोग सिखला न सके। वो लोग सुनते हैं तो समझते हैं यह लोग हमारी इंसल्ट करते हैं, इसलिए यह भी युक्ति से लिखना है। बाप बिगर राजयोग कोई सिखला न सके। इनडायरेक्ट बोला जाता है तो ख्याल न हो, युक्ति से चलना होता है ना। जो सर्प भी मरे लाठी भी न टूटे। हाँ बाबा बोलছে যুক্তি দিয়ে চলো যে সাপও মরে যায় আর লাঠিও যেন না ভাঙে। তো সব ব্যাপারে যুক্তিपूर्ण কথা বলো। कुटुंब परिवार आदि सबसे प्रीत रखो, परंतु बाप बुद्धि का योग बाप से लगाना है। बाबा बोलছেন যে আত্মীয় স্বজন সবার সঙ্গে প্রীত রাখো, কিন্তু আসল মোহ আসল অ্যাটাচমেন্ট এক বাবার সঙ্গে যেন থাকে। तुम जानते हो हम अभी एक की मत पर हैं, यह है देवता बनने की मत। इसको ही अद्वैत मत कहा जाता है। वैसे देवी देवता हमारे मत के अद्वैत मत बोला है। बच्चों को देवता बनना है। कितना बार तुम बने हो? अनेक बार। अभी तुम संगम युग पर खड़े हो। यह अंतिम जन्म है, अब तो जाना है। पिछाड़ी में क्या देखना है? देखते हुए फिर भी अपनी अडोलता में तुम खड़े रहो। मंजिल को भूलना नहीं है। तुम हो महावीर जो माया पर जीत पाते हो। हाँ बाबा बोलছেন যে তোমরা নিজের স্থিতিতে অচল অডল হয়ে থাকো, নিজের লক্ষ্যকে ভুলো না। মায়া যতই তোমাদেরকে হেলানোর চেষ্টা করবে, কিন্তু তোমরা महावीर। अभी तुम समझते हो हार और जीत का यह चक्र फिरता रहता है। कितना वंडरफुल ज्ञान है बाबा का। तो यह पता था क्या कि अपने को बिंदी समझना है? इतनी छोटी सी बिंदी में सारा पाठ नूंधा हुआ है। जो चक्र फिरता रहता है बहुत वंडरफुल है, वंडर का छोड़ना ही पड़ता है। अच्छा मीठे मीठे सिखी लदे बच्चों प्रति मात पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते। हम रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के सीधे रास्ते। शुक्रिया बाबा शुक्रिया। धारणा के लिए मुख्य सार 1 नंबर पॉइंट होच्छे पीछे मुड़कर नहीं देखना है, किसी भी बात में ठहर नहीं जाना है। বলছে পিছনে মুড়ে দেখো না এবং কোনো ব্যাপারে তোমরা দাঁড়িয়ে যেও না। एक बाप की तरफ देखते हुए अपनी अवस्था एक रस रखनी है। एक बाबार दिके ताकाओ, बाबाके देखो और निजेर अवस्था के एक रस राखो। 2 नंबर पॉइंट बुद्धि में याद रखना है कि अभी हम किनारे पर खड़े हैं, घर जाना है, गफलत छोड़ देनी है, अपनी अवस्था जमाने की गुप्त मेहनत करनी है। आज के वरदान विहंग मार्ग की सेवा द्वारा विश्व परिवर्तन के कार्य को संपन्न करने वाले सच्चे सेवाधारी भव। বলছেন বিহঙ্গ মার্গের সেবা দ্বারা বিশ্ব পরিবর্তনের কাজকে সম্পন্ন করার জন্য सच्चा सेवाधारी हो। विहंग मार्ग की सेवा करने के लिए संगठित रूप में रूप और बसंत इन 2 बातों का बैलेंस चाहिए। तो जैसे बसंत रूप से एक समय पर अनेक आत्माओं को संदेश देने का कार्य करते हो, ऐसे ही रूप अर्थात याद बल द्वारा श्रेष्ठ संकल्प के बल द्वारा
विहंग मार्ग की सर्विस करो, इसके भी इन्वेंशन निकालो। साथ साथ संगठित रूप में दृढ़ संकल्प से पुराने संस्कार, स्वभाव व पुराने चलन के तिल व जौ यज्ञ में स्वाहा करो, तब विश्व परिवर्तन का कार्य संपन्न होगा अथवा यज्ञ की समाप्ति होगी। बाबा बोलছেন যে বিহঙ্গ মার্গের সেবা মানে অল্প সময়ের মধ্যে চারিদিকে বাবার জ্ঞান ছড়িয়ে দেওয়া, এটাকে বলা হচ্ছে বিহঙ্গ মার্গের সেবা। তো বাবা বলছেন বিহঙ্গ মার্গের সেবার জন্যে জ্ঞান এবং যোগ দুটোরই শক্তি দরকার। তো যেমন আমরা বসন্ত রূপ ধারণ করে মানে জ্ঞান শুনিয়ে অনেক আত্মাকে একসঙ্গে বাবার পরিচয় দিয়ে দিই, ঠিক সেরকম বাবা বলছেন যে যোগের মধ্যে মনসা সেবা দ্বারা, মনসা শক্তি দ্বারা অনেক আত্মাদের মধ্যে লাইট মাইট ছড়ানো, তাদেরকে শ্রেষ্ঠ সংকল্পের শক্তি দেওয়া। তো এই সেবাটাও তোমাদেরকে করতে হবে। তো এটা ইনভেনশন বের করো। তারপরে বাবা বলছে তার সাথে সাথে নিজের পুরনো স্বভাব সংস্কারকে একদম পূর্ণ স্বাহা করে দেওয়া, মানে সব কিছু স্বাহা করে দেওয়া। এটার জন্য তোমাকে পাওয়ারফুল যোগ ভাটি করতে হবে, এই যজ্ঞে স্বাহা করতে হবে, তবেই বিশ্ব পরিবর্তনের কাজ সম্ভব হবে এবং সম্পন্ন হবে। তারপরে বাবার এই যজ্ঞ সমাপ্ত হবে। যেমন যজ্ঞের শেষে সব কিছু যা থাকে সব কিছু অন্তিম আহুতি দেওয়া হয় না, তো সেরকম বাবা বলছে তোমাদের পুরনো স্বভাব সংস্কারের অন্তিম আহুতি দাও, তবে যজ্ঞ কমপ্লিট হবে। আজকের স্লোগান, बालक और मालिकपन के बैलेंस से प्लान को प्रैक्टिकल में लाओ। বলছে বালক আর মালিকপন এই দুটোরই ব্যালেন্স রেখে বাবার পুরুষার্থ, যে আমরা যে বাবা শ্রীমত দিচ্ছি পুরুষার্থ করার জন্যে, সেই পুরুষার্থের যে আমরা প্ল্যান করছি সেই প্ল্যানকে প্র্যাকটিক্যালি নিয়ে আসো। ওম শান্তি।